안녕하세요 여러분, 반주입니다. 오늘 가볼 곳은 인천 연수구 국밥 맛집 세 번째인 소머리 국밥으로 유명한 동충동 천마장작국입니다. 3대째 운영이 되고 있는 이곳은 소머리 국밥도 유명하지만 흑염소를 메인으로 한 보양식집으로도 알려져 있어서 사람들이 많이 찾아가는 곳입니다. 오늘도 맛있게 보시고 좋아요와 구독 부탁드리면서 함께 가시죠. 후후!
그래서 이렇게 흔들어. 아, 팔받치국수로 흔들리는 게 아니네. 야, 웃을 때마다 배가 이렇게 해갖고 안 닿았어. 배가 안 흔들렸어.